আসসালামু আলাইকুম এভরিওয়ান, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আল্লাহর রহমতে ভালা আছি। বেশ ভালা নায়, আপনারার লগে শেয়ার করতাম করি ক্যামেরাটা আতো নিলাম। ছোট একটা আম গাছ, কত সুন্দর আম ধরছে। আসলে সিজন ছাড়া আম ধরলে নানি, যে কোনো জিনিস অউক না কেনে, ফলমূল এমনিতে তো ভালা লাগে। আর সিজন ছাড়া আম ধরছে আম গাছো, আমর তো এখন সিজন নায়, আপনারা জানইন। তো একটা ছোট নার্সারির গাছে আম ধরছিল, ইস, বান্দরর দ্বারা একটা আম খাইতাম পারিয়ার না। আর যে দুখ লাগের গিয়া, ক্যামেরা আতো নিছি আম দেখাইতাম আপনারারে, জানি তো বান্দরে অর্ধেক আম নিছে গিয়া গাছ থাকি, 15টার মতো নিছে গিয়া। গাছ ভর্তি আম ধরছিল, মাশাল্লাহ। অউ দেখউক্কা, বান্দরর আমারে ফর দের। আমি খালি ঘরো যাইতাম আর কি রুমর ভিতরে, আর তারা আইয়া আম নিতা। দুই তিনটায় সকাল থাকি আম বইরা। তারার লগে আমি আর কুদাইয়া তারারে আমি পারছি না। এখন কইলাম না, ক্যামেরাত একটু কিতা করি উঠাইয়া রাখি। আমার আম গাছো যে কত সুন্দর সুন্দর ধরছিল আম, আর তারা ইয়ে করিল। লাস্টে বুঝরা নানি আম সারাগুন ফাড়া লাগছে গাছ থাকি। বাকি যে আম আছিল, কাঁচা আম, অগুন ফাড়িয়া বাদে রাখছি। অউ দেখউক্কা, নার্সারির একটা গাছ, ইকটাত আসলে 12 মাস আম ধরে আর কি। ধরের মাত্র দুইবার এখন লাগাইয়া ধরছে। যে দুখ লাগের গিয়া, কিতা করা যায় বান্দরিগুনতরে একটু কউক্কা চাইন, সব আম ফাড়িলাইছে।